ถ้าได้ไปลูกถ้าป้า ฟ้าวแท้ ฟ้าวแท้ ป้ายังแต่งอยู่ ฟ้าวหลาย เด้อ ป้าลุงเนาะ กำลังสิแต่งเครื่องลงวัดอยู่ หลานก็ไห้อยากไปแล้วป้าลุงเอ้ยผู้ เอ้ยเนาะ เปิดภาพเปิดคลิปออกมามื้อนี้ก็เป็นมื้อวันพระวันเจ้า วันพระวันศีลพี่น้องเอ้ย เป็นมื้อศีลใหญ่เนาะ เป็นมื้อวันพระใหญ่ นี่ก็กำลังกะเกียมของลงวัดเนาะ ลงใส่บาตรก่อน ลงทำบุญอยู่ทางวัดทางวาพุ้นก่อนพี่น้องเอ้ยเนาะ บ่ได้พาป้าลุงลงไปทางทุ่งไฮ่ทุ่งนาแต่เช้าหรอกมื้อนี้นะ สิพาลงวัดเนาะ นี่ก็กำลังแต่งเครื่องอยู่ แต่งข้าวต้มขนม มีน้ำมีในได้พี่น้องเอ้ย ให้อยู่แนวกินก็บ่มีซ้ำเนาะ บ่ได้ออกตลาดตะดี ฝนตก พอดีว่ามื้อนี้ก็ทางโรงเรียนเพิ่นก็พัก หลังจากที่ว่าเฮาก็บ่ได้ไปสองมื้อเนาะ วันจันทร์วันอังคาร มื้อนี้ก็เป็นมื้อวันพุธพี่น้องเอ้ย แต่ว่าทางโรงเรียนเพิ่นก็พัก ลงวัดลงวาเข้าพรรษงพรรษานี่แหละเนาะ เอา ก่อนอื่นก็กราบทักทายสบายดีเด้อพี่น้องเด้อเนาะ สบายดีพ่อแม่พี่น้อง FC กันเบิดสู่ผู้สู่คน ยินดีต้อนรับเข้าสู่ช่องแม่น้องคอปเตอร์คือเก่า พ้อๆ กันตอนสิเช้าแน่ มื้อนี้ก็กำลังมาเตรียมเครื่องลงวัดลงวา ทางแม่น้องอินเตอร์เพิ่นก็ เพิ่นซื้ออันแนวเครื่องใส่บาตรมาแต่เฮือนป้าเซอมื้อคืนนี่เนาะ ก็เลยมาแต่งเอานำเพิ่น ฮะ ย่าแล้วมันบ่มีแล้วก็ใส่ซ้ำที่เฮามีเนี่ยเนาะ ติ๊บข้าวพี่น้องเอ้ย หยัดมาสองติ๊บ มาสิมาให้แม่น้องอินเตอร์เพิ่น แต่ว่าเพิ่นได้แล้วก็มาให้แม่น้องเซอเนาะ นี่ก็มีเตรียมข้าวต้มขนมนี่แหละ กับน้ำหยาด เออ ขนมมุกที่เฮาเฮ็ดเมื่อวานนี่เด้อจ้ะ เอามาแน่ เบิดแล้วบ่ ยังบ่ได้กินจักอันเลยได้น่ะ ไอ้ตาว่าแม่เบิดแล้วบ่ จักแม่บ่ได้เห็นว่ะ เพิ่นถามได้แม่ว่ามันเจ้าบ่ได้เอามาบ่ บ่จัก แม่บ่ได้กินเลยว่ะ เพิ่นอันแม่น้องอินเตอร์เพิ่นเฮ็ดขนมมกพี่น้องว่า คันมันหลายก็เอาแบ่งลงใส่บาตรนำว่ะเนาะ เอา กำลังกะเกียมพี่น้องเอ้ย ถ้าทางอันญาติพี่น้องเพิ่นลงมาโฮมกันเนาะ หลายคู่หลายคน มื้อนี้ก็คือสิหลายอยู่ดอก เพราะว่าอันดำไฮ่ดำนากะคือสิแล้วทั่วกันเบิดแหละเนาะ บางคนก็ยังก็ส่วนน้อยแหละพี่น้องเอ้ย เพราะว่ามันก็เป็นเดือนเก้าเก้าแหละ ถ้าว่ามันบ่แม่นแปดสองหนก็น่าสิเป็นอันเดือนเก้าแหละตอนนี้ก็เนาะ ผู้คนกำลังหลั่งลงมา เดี๋ยวถ้าจักหน่อยพี่น้องเอ้ย แม่น้องเซอได้ซะ พ่อเพิ่นมาบ่เมื่อคืนนี่ แม่น เออ พ่อเจ้าก็มาติ ได้ยินเสียงรถ อ้าว พ่อหมอเตอมาอีกแล้วบ่ ว่าคือได้ยินเสียงรถว่ะ มาพี่ลูก ไปมาไวแท้ อ้าว แล้วก็มาอันเข้าใส่ตักบาตรเข้าพรรษาว่ะเนาะ เออ ว่าซั่นแหละเพิ่นว่านะ แม่นความเล่าแล้วว่ะ ใส่บาตร ไปสองมื้อมาใส่บาตร อ่ะ รอถ่ายจักหน่อย บรรยากาศก็ครึ้มฟ้าครึ้มฝนคือเก่าพี่น้องเอ้ย ฝนก็สิตกอันลัดเช้านี่ไปจักเนาะ เพราะว่าเมื่อคืนนี่บ่ได้ตก งัวก็ทันได้เมือปล่อยอยู่พุ้นแหละ เลิกอันใส่บาตรพุ้นแหละ ทำบุญก่อนเนาะ เมื่อวานนี่พากันไปเก็บหอยเชอรี่มาใส่ตู้ไว้ แต่ว่ามื้อนี้ก็สิลงไปทางวัดทางวาพุ้นแหละ ผู้น้องอินเตอร์เพิ่นก็ มาพี่ลูก มาให้ป้าลุงเบิ่งแหน่ งามน่ะบ่ลูก งามน่ะบ่ มาให้ป้าลุงเบิ่งเนาะ โอ้ย ใช้อันของพ่อเจ้าแต่งน่ะบ่ นี่เด้ มีน้ำมีใน ข้าวต้มขนมนี่แหละเนาะ แต่อยากแนวกินก็บ่ได้มีใส่ซ้ำที่เฮามีนั่นแหละพี่น้องเอ้ย เตรียมลงไปพุ้นแหละ ทางวัดทางวาคนกำลังหลั่งลงมา สี่บาตรเนาะ มียาคูอยู่ จักแรกเขาว่าเพิ่นบวชใหม่เด้ มีอยู่วัดนี่ก็มีอันยาพ่อเนาะ ยาพ่อองค์หนึ่งพี่น้องเอ้ย แล้วก็จั่วน้อย สอง สามเนาะ สาม ก็เพิ่นหากะบวชใหม่หว่างหนึ่งนี่แหละ บ้านโคกประวายพุ้นแหละ เพิ่นมาบวชอยู่บ้านเฮา จั่วน้อยสององค์ สามองค์ ทางบ้านเฮานี่เป็นสี่ รวมทั้งยาพ่อยาตาเนาะ สี่องค์ อ่ะ เดี๋ยวถ้าแม่น้องเซอเพิ่นลงมา ติ๊บข้าวติ๊บน้ำเพิ่น เตรียมถ้าเพิ่นพี่น้องเอ้ย ไอ้ตาเพิ่นก็ทันได้ตื่น ดีได้อที่ว่าทางโรงเรียนเพิ่นได้พักเนาะ เพราะว่าเฮาก็บ่ได้ลงสองมื้อเลย พุ้นแหละ อีกจักหน่อย มื้อพังเบิ่งมื้อวันพฤหัสเนาะ มื้ออื่น เขาว่าสิได้ลงกันเนาะ จุก เฮ็ดงามแท้นี่ เบิ่ง โอ้ อันนั้นก็ ไป ไปลุงเบิ่งนี่ เออ เอ้ย ยืนถ่าคอยทางอยู่ ถ่าพ่อมาบ่ จุก เอ้ย ใช้ผัดจอกแท้น่ะ มันแม่นบ่ได้ส่งอ่ะจ้อย ดึงขึ้นแหน่ ถ่าเอื้อยเซอก่อนเนาะ ไปซะ เดี๋ยวลงพ้อๆ กันอยู่ทางวัดพุ้นแหละพี่น้องเอ้ยเนาะ เบิ่งลงเบิ่งบรรยากาศอยู่ทางวัดทางวาก่อนบัดนี้ แล้วจั่งไป าถ่ายแต่นำข้าวนำน้ำ ทุ่งไร่ทุ่งนา เดี๋ยวสิพาลงไปทางวัดทางวาพู้นแหละเนาะ โดยเดี๋ยวพบพ้อกันอยู่วัดเด้อพี่น้องเด้อเนาะ โอ้ เห็นเอื้อยมาแล้วบัดนี้ ไปไปไป เห็นเอื้อยเชอมาแล้วแล่นฟ้าวมามึงแน่ ปะลุงเอ้ย เห็นบ่เอื้อยเชอ เห็นบ่น้องฟ้าวมาน่ะ ไปไปไป โอ้ย เพิ่นมาเอาข้าวพี่น้องเอ้ย แม่กัน เอ้ย ไปไปย่าง เฮ้ย เห็นเอื้อยมา เห็นดินแนวมาใส่ ย่างมาบ่ได้ติ ไปไป ลาดเด้อ อึบ ระวังมือนะจ้อย เนี่ยทางไป โอ้ย จ้ะ เว้าอยู่มื่น โอ้ย อยู่วัดก็เป็นเดินอันนี้โดด มีขี้ไคน้ำพี่น้องเอ้ย มันมื่นเนาะ มึงแน่ จิมัวน้องเชอล้มกินนี่ เชอเขตงามแท้ จับน้องเลยลูก งามอีหลีอันนี้ เอื้อยพาย่างเนี่ย เพิ่นเฮ็ดเอื้อยเชอ เอื้อยเชออยู่ ย่างมาบ่ได้แล้วถือขี้ตม โอ้ย บ่แน่นตีนมีแต่ขี้ตมจ้อยเอ้ย แต่งชุดงามติ ไปซะ ลงมาพบพ้อกันอยู่วัดพี่น้องเอ้ย บัดนี้เนาะ แม่เชอเพิ่นลงมาเอาข้าว เพิ่นไปนึ่งข้าว แม่เตอร์ยกให้เพิ่นกับป้า ใช่ลูก คนหลายอยู่บ่ ฮะ คนเต็มบ่ คนหลายติ คนเต็มกับปูสานั่งอยู่ลุ่มพี้แหล้ว คนหลาย คนเต็มๆ พี่น้องเอ้ย พุ่นน่ะ เด้อ คนเต็มหัวแจะ ไผก็แล้วไฮ่แล้วนาเลยเนาะ ต้องหลายบาด โอ้ บรรยากาศ ย่านแต่มื่นนั่นแหละ วันนี้ย่านมีคนล้มเลยพี่น้องเอ้ย มื้อนี้ มันเป็นเขียวๆ นี่ เป็นไคน้ำนี่เนาะ บรรยากาศอยู่วัดอยู่วาเนาะ มานะแม่ลูก ไปยังนะ อาจารย์เพิ่นก็มาเมื่อคืนนี้ ป้าใหญ่เราไปลงนะ ให้ผัวเราลง มาเตอร์มาซื้อปิ้งไก่ เพิ่นอยากกินข้าว มีหม่องนั่งบ่จอย คนเต็มเลยติ เอาจอกมาให้ตู้แน่วะ คนเต็มเลย ไปนั่งใช้เอาสาดลงมาปูน บ่ย่านฝนตกทำติ ขึ้นเอาสาดมาปูนั่งอีลุ่มพี้แล้ว คนเต็มเลย อีมาลูก หลุดนมเยอะนี่ เนาะ น่าจะลงมาใส่ติ บ่มีหม่องนั่งได้นี่ ย่ำเอากันได้อยู่บ่ คนหลายพี่น้องเอ้ยเนาะ ไปก็แล้วไฮ่แล้วนา ลงมาทำบุญตักบาตร เต็มหมดแจกอยู่พุ่นน่ะ เนี่ยน่ะ เอิ้นขึ้นเบิ่งดูหา มีบ่ นั่งมา ให้แม่เอาสาดไปลูกไป มาปูอยู่นั่งอยู่ลุ่มไปลูกไป บอกพ่อเจ้าขึ้นหาดูหาสาดน้ำ อันนี้เพิ่นนี่ คนหลายดีพี่น้องเอ้ย เต็มหัวแจก เต็มศาลาวงธรรมบักใหญ่ น้ำแจนี่น่ะ สาด เบิ่งดูหา เอามาปูนั่งอยู่ลุ่มพี้แล้ว มันบ่มีหม่องนั่ง มันเต็มเลย มาพี่ลูก มาถ่ายพี่ คนหลาย คนหลาย ไผก็อยากได้บุญ ลงมาทำบุญพี่น้องเอ้ยเนาะ โอ้ กำลังหลั่งลงมาก็มี ตอนนี้ก็เป็นเวลาจักโมงบุ 7 โมงครึ่งเนาะ ลงมาแต่เช้าๆ เลย มาบุญนำกันเด้อ ป้าดุงเอ้ยเนาะ พาพี่พาน้อง พาเอฟซีมาเอาบุญมื้อนี้ ตักบาตรทำบุญ อยู่ทางวัดทางวาบ้านเฮาเองเนาะ ฮุบสาดออกมา เอาปูนั่งอยู่นี่แหละ เอานั่งอยู่ลุ่มนี่แหละ ระวังฝนตกห้ำเด้อเนี่ย ฝนตกมืดครึ้มมาเลย ฝนตกเฮาก็หนีเด้อวะ ปูนี่ละ เออ ปูนั่งนี่แหละ เนี่ย อุ้ย มีหนูจัก ลูกหมาอยู่ เอาคนขึ้นแล้ว เอ้ย ดำลูก อ้าว หมูมาแซวอยู่ดิ หมูมาแล้วมั้ง ไปน้ำเจ้ายี่ห้อปะเต้ อ้าว นั่งบัดนี้ เออ นั่งอยู่ลุ่มนี่แหละ คนเต็ม นั่งแต่ละแดด นั่งลง กินจุกินนม นั่งเชียว มานั่งลงลูกละ มานั่งข้างนี่จุ นั่งพูดบ่ เออ เราจะนั่งใกล้ผัวเรา ไปจ้ะ ไปไหม ไปได้ไหม ไปได้พ่อบ่ ไปได้ไหม ไปนั่งพูดแล้วละ เอา สู้ขึ้นไปนั่งกับลุงพูดพูดข้างหน้าพูด เอาลุงไปได้ ไปแล้วขึ้นลุง ลุงใหญ่ก็ขึ้นนะ เออ ไปได้ไหม ขึ้นนำผู้ชายพูด ขึ้นทางนั้นพูด อย่าอยู่ใกล้ชิดเมียหลาย เจลิน เดี๋ยวใกล้ชิด เฮ็ดงามแท้นี่วะลูก เออ สบายดี สบายดีลูก สบายดี โดย ไอ้ตามันบ่ได้ลงมาซ้ำ มันบ่ได้ลง มันบ่ได้ตื่น ยืนอยู่ไปใส่แน่นะ เสบียงเรือบ่ เอาเสบียงไว้กินบ่ เอาไว้ใส่ให้อันหิ้ง เออ โอ้โห ไม่ได้อยากกิน บ่แล้ว อย่าว่าเตรียมลงมาไว้กินบ่ อย่าว่าเผื่ออยากกินข้าว มันสวยบ่ เออ เอานั่ง นั่ง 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 เออ นั่งก็ได้ นั่งละเมื่อยเด้อ ตีตะหมากก็ได้ ตีตะหมากก็ได้ เออ ถ้าเพิ่นนั่นก่อนจักหน่อย เป็นเที่ยวเบิดนี่ อ่ะ เสบียงไว้กินน่ะ ป้าบอกอยู่ เอาตัวนี้ ตัวนี้ ไปซั่น เดี๋ยวรอถ่าจักหน่อยพี่น้องเอ้ยเนาะ เพิ่นนั่นก่อน กินยังดู หอมบ่ พ่อเพิ่นเทศน์ก่อน นั่งถ่า คนหลายโพด ฮะ สบายดี เต็มอยู่ สบายดี คนสวย กำลังงามเลยบ่ ให้น้องกินขนมอยู่ติ เออ ฮ้อนเนาะเฮ้ยเนาะ คือเอาๆ เนาะ เอาแล้วฝนตกน่ะ ครึ้มๆ อยู่ ย่านใส่บาตรบ่แล้วซ้ำจ้ะ ครึ้มซ้ำ แต่เช้าเอาไว้ได้ตู้เอ้ย เออ ฝนตกแฮงแล้ว เฮ้ย เซะมื้อน่ะมา เอ้า หมู่มาแซวอยู่ อยากได้บุญนำกัน มาก็ได้ ได้บุญ มา ได้ นำพระเจ้า กินบุญก่อน อันนั้นยังกินก่อนนะพุ่นน่ะ ถือทั้งจุทั้งนม เออ ปะนะ เอื้อย วันนี้จะมือเด้อ เฮ็ดงามแท้ตะปุยอยู่ บ่ลิน เฮ็ดงามแท้ ลินน่ะตะปุยขนาดนี้ ลูกเจ้าสิตะปุยว่าบ่นั่นกว่า บ่ตะปุยเลย เอ้ย หันมาบ่เต้ เบิ่งหั่นลูก งามแท้นี่บ่ สองคนไอ้น้องก็ลงมาทำบุญได้นี่ มันมีชุดสองชุดน้อยๆ แต่ว่าให้น้องจุกใส่เด้อ เออ บัดน้องใหญ่ใส่เด้อ จุกมันใส่บ่ได้เนาะ มันยังใหญ่อยู่เนาะ เทตู้เบิ่ง หมู่มาก็ลงมา มาแล้วบ่ อินคือบ่เห็น มาเด้ เห็นซาเล้ง ใช้เบิ่งแน่ จุกว่าอยู่ อยู่เทิงพุ่นแล้ว พุ่นน่ะ คนหลาย ไปซะอีกจักหน่อยพี่น้องเอ้ยเนาะ รอถ่าเพิ่นก่อน ตอนนี้กำลังไหว้พระอยู่พี่น้องเอ้ยเนาะ เทศน์อยู่ พากันนั่งอยู่ตารางเลย กำลังลงมาก็มี เนี่ย เอ้ย นมมือบ่ นมมือบ่โดนนะ นมมือ อันนั่งนำเอื้อยเลย บอกให้นั่ง มานั่งนำแม่ก็บ่มา บ่โดน นมมือ ชอบเอื้อยน้องเพิ่น นมมืออยู่ พวกแม่เอื้อยพานั่งนบนะ เบิ่งเด้อ ส่งหื้อเด้อ พากันนั่งอยู่ข้างล่าง เทิงกะเต็มคนหลายเนาะ ไผก็แล้วไฮ่แล้วนา เอาบุญเอาศีลนำกันพี่น้องเอ้ย เครื่องของใส่บาตรเฮาก็ได้ จักเต้าจุเต้านมเต็มอยู่ สิได้ไปทุกคนพี่น้องเอ้ยเนาะ มันก็พกอยู่พุ่นน่ะ เออ ไป เดี๋ยวไหว้พระแล้วก่อนเนาะ จึงใส่บาตรให้เพิ่นทางเทิงพุ่น เพิ่นใส่แล้วพุ่นแหละ เฮาจังได้ใส่ เดี๋ยวเพิ่นใส่แล้ว เฮาจังลงมา เฮาจังขึ้นใส่ เว้าไปเว้าผิดจักหน่อย เออ ไปนั่น สาวนี่ เออ มาแซวอยู่ อ่ะ ตอนนี้ก็เพิ่นยังใส่บาตรอยู่พี่น้องเนาะ เทศยาเลย จักหน่อยจังขึ้นใส่ ให้เพิ่นใส่บางก่อน คนหลาย จักหน่อย ได้อยู่ดิ เทศยาเลย ตอนเฮาขึ้นใส่จะว่าบ่ได้ขึ้น บ่ได้ถ่ายให้มันจัก กินมาดิ ไปถ่ายแล้วคนหลาย สีจับได้ไหนนะ ฟ้าวใส่ฟ้าวออกมา นี่ อันนี้ นี่ จุกจุก ทางคนก็กินข้าวเลย โอ้ย เอาแม่น้ำปาก จนหิวข้าวปะลุงเอ้ย กินก่อนเจ้าจังสัน จุก เว้ย น้ำปากเลยลูก เขาอยากหิวข้าวเลยเนาะ ช่วยเติบเลยวะ ช่วยแล้ว เคย หัวน้องอยู่ หิวข้าวหิวน้ำ โอ้ย ช่วยได้ เพิ่นอยากกินข้าวแล้วพี่น้องเอ้ย เอาไปตีตีเอาไป กินเนาะ กิน กิน เดี๋ยวเจ้านายจะขึ้นใส่ ขึ้นใส่ก็มันบ่หวานเลย เพิ่นก็นั่งตันเลย พอดีทานข้าวนะ เราอีกจะหน่อยเนาะ ตัดภาพมาอีก วันนี้ใส่บาตรแล้วเรียบร้อยพี่น้องเอ้ยเนาะ ตอนขึ้นไปใส่ก็บ่ได้ถ่าย มีกี่มาแล้วเว้ยนะ กุ้งนี่ ลงมา ยังผู้ใส่ยังบ่แล้วก็มีเนาะ มาหาใส่แล้วนะ อ่ะพี่ลูก ตัวดิน จื่อได้บ่ลุงพา ลุงพา ลุงพา อ๋อ น่าขอบอก เดี๋ยวตู้จ้า ตู้จ้าเลยไหม ตู้จ้าหรือเปล่า เราไม่เห่า บอกแล้วไป ตู้จ้าเนี่ยตัดผมไม่เห่าเอาออกกันปะ ผมอะ เราถ่าแต่หยาดน้ำบัดนี้เนาะ ใส่แก้วหยาดน้ำเนาะ ยังหยาดน้ำพี่น้องเอ้ย ใส่บาตรใส่เลย อ้าว ผู้ทันใส่แล้วก็มี บัดทายบัดบ่เฮาก็ได้เนาะ บรรยากาศก็ครึ้มฟ้าครึ้มฝนแล้ว ฝนตกอีกจ้า ลงกรุงเจ้าเนาะ น้ำผิงเฮ็ดงามได้พุ่นน่ะ ดีเจ้า มาเตียงเพิ่นหากะมาบ่ หากะลงมา พอดีแหละ ลงมาก็ใส่เลยเนาะ เพิ่นแล้วแหละเด้ นั่งถ่าเลยดินว่าเฮิงๆ ติ นั่งถ่าเฮิง มื้อหน้าก่อนพาดินลงมาแบบนี้แหละ มาใส่เลย เมือเลย เก็บปากกับยักษ์ เพิ่นบ่เก็บดอก หัวปากกับท่านได้ปล่อยช่ำดินได้นี่ สวยเด้อ จักโมงแล้วนี่เบิ่ง 8 โมง 9 โมง โอ้ เกือบสิ 9 โมงแล้วพี่น้องเอ้ย พอน้องเชอกับอันน้องจุกจังหิวข้าว หิวแล้วนะ แม่ยังหิว เนาะ แม่ก็ยังหิวข้าวเลยนี่ จก เป็นจกข้าวน้ำพริกก่อน จักสิหากินหยังแล้วบัดนี้ขึ้นไปนี่ พอได้หยังมาน่ะลูก เออ พอได้หน่อไม้ เออ ได้หน่อไม้แล้ว ได้หน่อไม้อีกเด้อ ได้ยอดหยังอึ ยอดหมากอึ แล้วก็มีหยังก็มีอึไปเด้อ จะได้กล้วยเครือหนึ่ง ดิน เมือเอาเด้อ บอกป้าเมือเอา มาต้มมาแกงเด้อสัก โอ้ย ต้มจ้ำแจ่ว ต้มจ้ำแจ่วเนาะ ต้ม ใช้ไว้ เครื่องแม่นเบื้องเลยเตี้ย น้องจินนี่บ่ได้มา น้องบิวบ่ได้มา แม่แล้ววะ เรียบร้อยแล้ว เรียบร้อยแล้ว สบายดี เด้นะ ไปซะ โอ้ย เว้าก่อน ให้เขาเว้า ย่านหมู่เว้าอะ โอ้ยเนาะ ย่านหมู่เว้าเฮาบ่ หากาใส่ เบิ่งหยังพุ่นน่ะ เพิ่นขึ้นใส่บาตรพุ่น ลาวใต้ ใส่บาตรลาวกลาง ลาวกลางบ่เฮานี่ กลางเนาะ เออ ใต้แม่นเหนือ เหนือก็อยู่พุ่นติ เออ เหนือ เฮาเป็นกลางซะเนาะ สมบูรณ์เป็นมือกล้องก่อน ลาวใต้ หยุดเลย เบิ่งบ่ได้เลยลูก บ้านเฮาแต่งคือแล้ว บ่ได้ บ่ได้ บ่เคยเห็น บ่ได้ บ่เห็นหน้าติ บ่เคยเห็นก็นั่นกันแล้วเนาะ ตื่นกันแล้ว เบิ่งตุ่น เบิ่งตุ่นยัง เออ เจ๊จะกระเด็นเลย ให้แม่ลูก ให้กินข้าวกินน้ำ โอ้ยเนาะ ลูกหลานก็ได้ เอา รอถ่าหยาดน้ำบัดนี้ปะลุงเอ้ยเนาะ เดี๋ยวหยาดน้ำแล้วก็สิมาหาเอาหญ้าให้งัวกินนะ บัดนี้สวยแล้วยังบ่ได้กินหญ้าอยู่งัวกับมื้อนี้ ไปไปไป หันหน้ามา หันหน้ามา สบายดีปะลุง สบายดีปะลุงว่ะ ลูกแล้วนะ แบบนี้มันรอบแล้วก็ มันก็ตั้งขึ้น อ่ะ ผมจิกบ่ลูก อ่ะ ผมจิกบ่ เฮ้ย นั่งกินข้าวแล้ว เพิ่นอยากกินข้าวมากินนี่ หิวข้าวแล้ว กระจุก หิวข้าวบ่ แม่พี่งามก็ได้แค่เดินเพลินแล้ว จนใหญ่นะ พอดีน้องจุกเลยติ พอดีน้องจุกเลยนะ เห็นบ่ พิงเอ้ย คืองามที่สุดนะพิง ชุดงามแท้ติ เห็นบ่ชุดน้องพิง ชุดงามที่สุดแล้วว่ะ เอ้ย ชุดงามแท้ เออ บาย สบายดี สบายดี ได้แล้ว แล้ว สบายดีทุกคนเนอะ สบายดี เอาให้ยังลูกอะ ยังมันยังเฮิงเลยว่ะ ถ่าเฮิงเลย มึงแน่ มึงแน่ เอ้ย ใส่ชุดงามแท้น่ะ เอ้ย พิงน่ะ หุ่นดีแท้นี่เอ้ยนะ อ่อนหลอดอยู่ เออ อันนั้นน้องเสื้อยังนั่นอยู่ จนเพิ่นจนคืนเลยนะ พอดีจุกก็ไปแจ้งอันนี้ก่อน อ๋อ มาต่อน้องจุกเด้อ เออ พอดีน้องจุกน่ะเสื้อนะ อย่าใส่แล้ว อันนั้นให้น้องจุกบ่ลูก ครับเด้อ ต่อเด้อ จะเอาบ่เนาะ มันเขินเลย เขินแล้ว จะเอาบ่ น้องจุกใส่กับ เห็นน้อยหลอดอยู่ เออ พูดน้อยชื่อ พูดชื่อธรรมดาใส่บ่ได้ ไอ้เจนน่ะ อยู่ในไฟอ่ะ เออ มีหม่องฝากวะ ไปๆ ซั่น เดี๋ยวแม่เตอร์จบคลิปก่อน ปะดูไงเนาะ เดี๋ยวรอถ่าหยาดน้ำหยาดในก่อน มื้อนี้ก็มาเอาบุญนำกันเด้อเนาะ อยู่ทางวัดทางวาเฮา เดี๋ยวถ่าหยาดน้ำไปขึ้น บัดนี้บ่ได้จบคลิป เอ้า นี่ก่อน ดื้อหลาย พอหยอกคนให้ห้องเลยพี่น้องเอ้ย ไปๆ ลาได้ สบายดี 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 เออ ไปแล้ว อ่ะ สบายดีตัวนี้ สบายดีก่อน สบายดีก่อน สบายดี นี่ โอ้ย สบายดีก็ได้ เปิดได้บ่เนี่ย